ދެން އަދި ހުރިހާ ބޭފުޅުންގެ ފަރާތުން ވެސް ހަމަ އެދެނީ ވީހާ އަވަހަށް މިކަހަލަ ކޭސްއެއް އައިޑެންޓިފައި ވެއްޖެޔާ ހަމަ މި ހޮސްޕިޓަލްތަކުން ވެސް އަދި އެހެން ކްލިނިކާ އެހެން ހެލްތް ސެންޓަރތަކުން ވެސް ހަމަ އެކަން އެޗްޕީއޭ ނުވަތަ މިނިސްޓްރީ އޮފް ހެލްތަށް ރިޕޯޓް ކުރެއްވުން. ދެން މިނިސްޓްރީގަ ޓާސްކް ފޯސްއެއް މިކޮޅުގަ ގާއިމް ކުރެވި އެ މަސައްކަތްތަކެއް ކުރެވެމުން ދަނީ މި ހަމަ މި ކޭސްތައް ފެންނަމުން ދިޔަ. ދެން ޑޮކްޓަރުންގެ ހާއްސަ ގޮތެއްގަ ޑޮކްޓަރުންގެ ފަރާތްޕުޅުން އެ ބަލި މީހުން ބައްލަވާއިރު އެ މައުލޫމާތު ދެއްވުމަށް ޓީވީއަށް ވެސް އެކި އެކި ސްލޮޓްތަކަށް ވަޑައިން ދެއްވިކަން އެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ގަބޫލުކޮށް އެކަމަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން.